समदीर्कुन शोभत सक्रे मी समदीर्कुन नाव दंडोस मुजेरा नेट कैपत वाची कीसेर मी वोर तोडसम बंडु मनवलनार वाघापुरा जिल्ला आदिलाबाद तारीख ऑगस्ट 2024 जग दुनियत कैपत गाजा ते लड़ाई निपुस्वल ఒప్పందమున్ లాసే వడ్కన్ సాటి అమెరికాతోర్ విదేశాంగ మంత్రి ఆంటోనీ బ్లింకెన్ కీలక వ్యాఖ్య కీతో శాంతిత్ లాసి ఇద్దే ఆఖరి మొకా ఇంజేర్ ఇత్తోర్ ఇద్ వడ్క్ వల్ వైనే మర్చివాటన హమాస్ వాలీరకేదే బందీ ఆసె మంతేర్ ఊర్కున్ సుట్టికీయన ఇంజేర్ దహా మాహ్నేనలాయవల్ లడై నిప్పుసీయన ఇంజేర్ వెహ్తోర్ సోమవార్ నేటి అమెరికాతోర్ విదేశాంగ మంత్రి ఆంటోనీ బ్లింకెన్ ఇజ్రాయెల్ ప్రధాని నెతన్యాహున్ సర్సో భేటీ ఆతో ఉంది ఖాహ్ రష్యా భూభాగ్ కస్ కిన్వల్ ఇలాకాతే ఉక్రెయిన్ సేన జోర్దార్ లడై కీతే కే ఉండే ఉంది ఖాహ్ కుక్రెయిన్ తే మత్త దొనెట్స్ ఇలాకతే రష్యా జోర్ కీసి లడే మాసేర్ మంత పొక్రోస్క్ నగ్గుడున్ కబ్జా కీలే మున్నె సోంజేర్ మంత బంగ్లాదేశ్ మాజీ ప్రధాని షేక్ హసీనాన్ పొర్రో ఉండే రెండ్ హత్య కేస్ నమోదు ఆతంక్ దేశ్న కైపత్ యత్ర నార్యస్తు పూజ్యంతే రమంతే తత్ర దేవతా ఇంజేర్ ఇంతేర్ ఉంది బెయ్యేన్ మోడీ ఉంది బాయ్కోన్ మోడీ ఉంది సేలాడ్ మోడీ ఉంది మియడున్ మోడీ మాన్ మర్యాద ఏత్వల్ వెయ్లో జాతిత్ పొర్రో రోత్రొప్పో అని రచ్చతే అడుస్వల్ రోజి జాస్త ఆసేర్ మంత మాయనన రూపంనే మత్తుర్ రక్కస్న కేదే వెయ్లో జాతిత్ పొర్రో బచ్లేయో హత్యాచార్ కాసేర్ మంతంగ్ కల్కత్తాతే ఉంది జూనియర్ డాక్టరేన్ హత్యాచార్ కీసి జగ్సి వాట్టల్ కైపత్ పూర దేశున్ కప్తల్ గోష్ఠి మీకున్ వొట్కితయే తే రొప్పో పేడికున్ పొర్రో వెయ్లోకున్ పొర్రో ఆయ్వలీక్ బచ్లేయో హత్యాచార్ బయట అర్సేర్ సిల్లెంగ్ బోనే వెహ్లే పజ్జమున్నే ఆసేర్ మంతంగ్ రాష్ట్రంన కైపత్ రాష్ట్రంనే అంతర్జాతీయ ప్రమాణాల్క్నే క్రీడా విశ్వవిద్యాలయమున్ చాలుకీయన ఇంజేర్ దేశ్న క్రీడా రంగమున్ కేంద్ర బిందువుగా తెలంగాణ మందన ఇంజేర్ సీఎం రేవంత్ రెడ్డి ఆదేశ్ సీతో రాష్ట్రంనే సీయుంగ్ 1000 కరోడ్ నే తీస నియోజకవర్గాల్క్నే సమీకృత గురుకుల బిల్డింగ్ దుహాంతో ఇంజేర్ డిప్యూటీ సీఎం భట్టివిక్రమార్క వెర్తో తెలంగాణ పూర రాష్ట్రంనే పిర్ జోర్తే వాసేర్ మంత హైదరాబాద్ అని దుస్రో జిల్లానే గిరేపిర్ కర్సేర్ మంతంగ్ ఈతల్ మొకతే వాతావరణ శాఖ కీలక అప్డేట్ సీత ఉండే వాయువలీక్ నాలుగు రోజునే భాయ్ డెగ్గూర్పిర్ అర్వల్ మొకమంత ఇంజేర్ హైదరాబాద్ వాతావరణ కేంద్రం అంచనా వాట్ట జిల్లత కైపత్ మెస్రం పరివార్ తుర్ సందీరే మీరేమాసి సోమవార్ నేటి కేస్లాపూర్ నాగోబా మందిర్ తే నొవ్వొంగ్ వాట్టేర్ పూన పంటతు నట్సి నాగోబా ఆలయ పీఠాధిపతి మెస్రం వెంకట్రావు ఆధ్వర్యంనే పేందు నివ్వోద్ కీతేర్ ఉమ్మడి జిల్లాతే మత్తేర్ మెస్రమూర్ నాగోబా మందిర్ తే వాతేర్ హిక్కె ఉట్నూర్ మండల్ మత్తడిగూడతే గిరె నొవ్వొంగ్ వాట్టేర్ ఆదిలాబాద్ పట్టణంనే మత్త అగ్రికల్చర్ బీఎస్సీ కళాశాల తాంసి జూనియర్ కాలేజ్ నే సోమవార్ నేటి షీటీం వాలీర్ అవగాహన సదస్సు ఇర్తేర్ నకిలీ ఫోన్ కాల్స్ వాతేకే ఉషర్తే మందన సిల్లేతే ధోకా ఆయార్ స్టాక్ మార్కెట్ రైతుల పంట రుణమాఫీ డ్రగ్ పార్షిల్ పార్ట్ టైం జాబ్ మంతా ఇంజేర్ లింక్ సారీ కింతే రాతూర్ కున్ భరోసా కీసి అవ్ లింకుల్ కున్ ఓపెన్ కీవ ఇంజేర్ షీ టీం డీఎస్పీఎల్ జీవన్ రెడ్డి ఉషర్ వెహ్తో ఖేల్ సమాచార్ పారా ఒలింపిక్స్ కర్స్ లే సోంజేర్ మంతేర్ భారత పారా అథ్లెట్న టీమున్ ప్రధానమంత్రి నరేంద్ర మోదీ శుభాకాంక్షల్కు వెహ్తో సందీర్ చొకోట్ కర్సన ఇంజేర్ ఆశకీతో మోదీ సోమవార్ నేటి పారా ఒలింపిక్స్ నే కర్స్ వలీర్ సర్సో వర్చువల్ తే వడ్తో మీకున్ మీ కెరీర్ బచ్చోర్ తే ముఖ్యమో దేశున్ గిరే అచ్చోరే ముఖ్యం మీరట్ బతల్ తే సాధీ కీంతితో ఆపే దేశ్న కీర్తి బడేమాంత పూర దేశ్ మీకున్ మద్దత్ మంత 140 కరోడ్ భారత్ వాసిర్ మీకున్ ఆశీర్వాద్ సీసేర్ మంతేర్ ఆసియా పారాలింపిక్స్ టోక్యో పారాలింపిక్స్ మోడీ పారిస్ నే గిరే మీరట్ పూన రికార్డ్ కీయన ఇంజేర్ మంతోన్ ఇంజేర్ మోదీ ఇత్తోర్ నేట చొకోట్న గోష్ఠి జిందగితే పంజ్వల్ కరితోర్ ఓర్ భస్కేట్ ఖుషీ గమ్మత్ నే మనంతో నేట ఆరోగ్య సూత్రం రోజీ రెండ్ జోకంగ్ తొడ్డినొర్రన నేట ఇతిహాస్ 1944 నేట దివోస్నే రాజీవ్ గాంధీ భారత మాజీ ప్రధానమంత్రి పుట్టోర్ 1991 సాల్దే సాతోర్ 1946 నేట దివోస్నే ఆర్ నారాయణ మూర్తి పుట్టోర్ వేర్ 1981 సాల్దే ఇన్ఫోసిస్ స్టాపన్ కీతో 1828 నేట దివోస్నే బ్రహ్మసమాజున్ రాజా రామమోహనరాయ్ స్థాపన్ కీతో
1897 నేట దివోస్నే మలేరియా బెమారీ ఎనాఫిలాస్ ఇన్వల్ వెయిలో నుల్లె కొడితేకే వాంత ఇంజేర్ ప్రముఖ శాస్త్రవేత్త సర్ రొనాల్డ్ రాస్ జగ్ దునియత్ కరికీయుస్తల్ దివోసున్ మలేరియా నివారణ దివోస్ జగ్ దునియాతే నుల్లైన దివోస్ కీంతేర్ రాజీవ్ గాంధీ పుట్ట దివోసున్ దేశ్నే సద్భావనా దివోస్ కీంతేర్ నేట కైపత్ ఇంగేట్ మచ్చి వాటంతో సందీర్ కుండే ఉంది జోక దండోస్ ముజేరా మీ ఓ తొడసం బండు